អរគុណប្រងសូមប្រងប្រទានពរសាជាថ្មីម្ដងទៀតអាមែនឥឡូវយើងឆ្លងថ្ងៃហើយណាចូលថ្ងៃ12ខែ4ឆ្នាំ2020ហើយអរគុណប្រងមានព្រះបន្ទូលប៉ាប៉ាចេះតែមើលជាមួយនឹងម៉ាមីហើយក៏ឃើញមានកូនប៉ាមួយចំនួនដែលគាត់យល់នៅមិនទាន់ច្បាស់ចំណុចណាមួយហើយក៏ចង់យកខកម្ពីមួយនេះតាមពិតប៉ាប៉ាធ្លាប់ចែករំលែកហើយអេមែនហើយប៉ាប៉ាចង់លើកម្ដងទៀតពីព្រោះកូនប៉ាមួយចំនួនគាត់អត់ច្បាស់ហើយគាត់នៅមានការភ័ន្តច្រឡំតាក់ទងនឹងរឿងហោរាអេមែនហើយប៉ាប៉ានៅតែគ្រប់ត្រួតពួកហោរាពីព្រោះប៉ាប៉ាស្ដាប់ព្រះហើយប៉ាប៉ាស្ដាប់ពួកហោរាដែលពិតប្រាកដដែលមកពីព្រះហើយមានកូនប៉ាមួយចំនួនដែលគាត់នៅមានការបន្ទើសង្ស័យឬក៏គាត់មិនចេះឆ្លើយតបទៅគេឬក៏គាត់យល់មិនដល់ខាងផ្នែកខាងឯវិញ្ញាណឥឡូវនេះប៉ាប៉ាសូមរំលឹកម្ដងទៀតខកូពីដែលប៉ាធ្លាប់ចែករំលែកម្ដងហើយដើម្បីបំភ្លឺបន្ថែមថាតើហោរាមានលក្ខណៈយ៉ាងម៉េចអូខេហើយមានសាច់រឿងមួយនៅក្នុងព្រះគម្ពីរសញ្ញាចាស់ធ្វើឲ្យយើងគិតពិចារណាហើយធ្វើឲ្យបងប្អូនមួយចំនួនដែលរៀនសាលាកូពីគាត់យល់មិនដល់សូមស្ដាប់មែនតើអូខេពីព្រោះរឿងហ្នឹងវាតកតងនឹងកិត្តនាមកិត្តស័ព្ទគេឈ្មោះរបស់ពុកឋានវិញ្ញាណរបស់ហោរារបស់ប៉ាប៉ាហើយប៉ាប៉ាអត់ចង់ឲ្យកូនប៉ាប៉ះទាំងកិច្ចប្រេងតាំងរបស់ព្រះអង្គទេហើយដល់យ៉ាងទៅប៉ាប៉ាសូមចែករំលែកការងារនេះម្ដងទៀតដើម្បីឲ្យយើងយល់ច្បាស់តើពួកហោរាទូនីតិយ៉ាងម៉េចដែរអាមែនអរគុណព្រះតេតងនឹងរឿងវិញ្ញាណភូតផលឬក៏វិញ្ញាណកុហកអរគុណព្រះឥឡូវប៉ាប៉ាអានមួយចម្ពោះបើអានមិនបានមួយចម្ពោះទេគឺអត់យល់ទេសាច់រឿងនេះគឺតេតងនឹងស្ដេចអាហាប់ដែលទៅច្បាំងអូខេហើយក៏សួរហោរាផ្សេងផ្សេងតែក្នុងប្រទេសតើច្បាំងជោគជ័យអត់តែប៉ុណ្្នឹងទេហើយមានហោរាច្រើនណាស់ដែលគេនិយាយថាទៅជោគជ័យជោគជ័យផងហើយទៅចុះប៉ុន្តែមានហោរាមួយគាត់និយាយថាបរាជ័យចំពោះការដែលថ្លែងទំនាយផ្ទុយគ្នាតើមានការអីកើតឡើងនៅឯឋានវិញ្ញាណនៅឯនគរឋានសួគ៌នៅឯបល្ល័ង្ករបស់ព្រះហើយបើយើងមើលក្នុងព្រះគម្ពីររបស់ខ្សត្រទី2ចំពុក18ប៉ាប៉ាអានមួយចំពុកពីព្រោះប៉ាប៉ាបើអត់អានមួយចំពុកទេគឺអត់ស៊ីជម្រៅទេហើយមេរៀននេះប៉ាសុំទោសដល់អ្នកថ្មីគឺគេអត់ទទួលយកបានទេនៅនគរឋានសួគ៌គឺមានវិញ្ញាណមួយគេហៅវិញ្ញាណភូតផលជាការពិតអត់មានអំពើបាបនៅឋានសួគ៌ទេការភូតផលការកុហកគឺចុះនៅលើផែនដីនេះប៉ុន្តែគ្មាននៅនគរឋានសួគ៌ទេមានតែវិញ្ញាណដែលបម្រើការងារព្រះអង្គទេបើហោរាទស្សន៍ទីផ្ទុយគ្នាខុសគ្នាតើធ្វើយ៉ាងម៉េចគឺមានវិញ្ញាណភូតផលមួយចុះមកធ្វើការងារហ្នឹងឲ្យមកខាងคล้ายទៅជាការដែលថ្លែងទំនាយដោយកុហកហើយដោយមកខាងទៀតថ្លែងឲ្យត្រូវសូមស្ដាប់សាច់រឿងនេះគឺតកតងនឹងស្ដេចអាហាប់ដែលចុះទៅច្បាំងហើយសួរហោរាផ្សេងផ្សេងតើគេទទួលជោគជ័យឬក៏អត់មេរៀននេះជាមេរៀនស៊ីជម្រៅហើយសូមបងប្អូនអធិដ្ឋានទាំងអស់គ្នាដើម្បីទទួលពរពីឋានសួគ៌អាបាព្រះបិតាក្នុងព្រះនាមនិងព្រះគុណដ៏ពូមផុតគឺព្រះម្ចាស់ព្រះយេស៊ូវគ្រីស្ទព្រះថ្ងៃសូមប្រងចាត់វិញ្ញាណក្នុងការចេះដឹងឥឡូវនេះសូមប្រងចាត់ព្រេងតាំងឲ្យកូនឥឡូវនេះដើម្បីឲ្យយល់ពីបំណងផាទេនៃព្រះសូមប្រងបើកចិត្តបើកគំនិតបើកសំដែងឲ្យកូនបានភ្លឺឡើងតាក់ទងនឹងពួកហោរាហើយនឹងវិញ្ញាណភូតកុហកនិងភូតផលកូនសូមអរព្រះគុណទ្រង់សូមប្រងគង់ជាមួយកូនក្នុងព្រះនាមនិងព្រះគុណដ៏ពូបំផុតគឺព្រះម្ចាស់ព្រះយេស៊ូវគ្រីស្ទអាម៉ែនអាម៉ែនអាម៉ែនអរគុណព្រះនៅឯឋានសួគ៌គឺគ្មានអំពើបាបទេប៉ុន្តែមានវិញ្ញាណដែលធ្វើការសម្រាប់ព្រះអង្គហើយមានគ្រប់សពបែបយ៉ាងអេមែនពេលណាចុះមកលើផែនដីគឺវិញ្ញាណនឹងធ្វើការហើយប៉ាប៉ាធ្លាប់ចែកចាយមេរៀននឹងហើយហើយកូនប៉ាមួយចំនួនប្រហែលជាគាត់ភ្លេចឬក៏គាត់យល់មិនដល់ស
มรองคงชิมวยโรบักสัตติปีจมพุกดับรำใบรีอายุสภาตรงมีนตรอบสมบัตินังกิดติยุจีบอริโบหายตรงก่อจอบปุ่นหนึ่งอาหับลูกรอยหมอกปีใบฉน้ำนูตรงเยียงจอเตาไออาหับเตากรงสามารีไออาหับก่อสำลับจิมหนึ่งโกจีบอริโบจุบเลียงตรงนังปูเนะได้ตามตรงเตาผองก่อบบูลตรงอ้อยลางเตาฉบังหนึ่งกรงรามอดกาลัดอาหับหนึ่งสดายอิสราเอลตรงตูเตายศพัดจีสดายยูดาธานะสดายหนึ่งสดายกีบครูขเนียตาตรงจองเตาไอกรงรามอดกาลัดจีมุ้ยหนึ่งตูบงกุมหรือเตนูตรงตูชลายถาตูบงกุมก่อโดจีตรงหายเรียรบตูบงกุมก่อโดจีเรียรบตรงได้เยื่องรอลคณีหนึ่งนื้อจีมุ้ยหนึ่งตรงขนงจมบังนี่นะเบื้องสดายมุ้ยสำหรับจัดหาเตาฉบังดำใบตันดำโยกกรงรามอดกาลัดนู้สดายมุ้ยติดโปร่งเมื่อทากีสมอสมะจีมุ้ยหนึ่งคณีดำใบดันดำโยตีกรงรามอดกาลัดโอเคข้อบุญนะปงสาวดาสัตว์ปีปีจมพุกดอกรำใบดอกข้อบุญให้เอเมนโอเคมีตีบนตัวมวยดอกจ่าลีดานใหญ่ถามป้าเอ้ยเปรียงตรงพี่บาลดมขี้โกนไอเหล่านี้เปรียพี่บาลโกนให้ว้าวเห็นไหมป้าติดทานเอ้ยมันมาไงมุนสมรำเตียนโปลีดาโกนเปรียอาเมนฟังพี่บาลให้ออกคนรำเป็นโดยเจือปุกก่อไหมเนี่ยโอเคขอบคุณปรองป้าจำบ้านไหนโอเคข้อบุญรบักสัตติปีจมพุกดอกประบายข้อบุญโอเคขอบคุณปรองดอกข้อบุญไหนแต่ยูสภาตูดอสดายอิสราเอลถามโอเคส้มตรงตูลซัวเปรียบันตูในเปรียววาจิมุนสันยูสภาตปรองประหยัดเมนเทนหายก็ซัวถ้าเรานั้นกลมถือไอ้สันยังสู้ดอกเปรียยังสันเปรียปลุกเปรียเนี่ยครุบโครงให้เราเกี่ยวกับสารตรานให้นะประเทศตั้งปีนั้นตั้งยุดาตั้งยุสภัทนั้นกี่จองไม่ไตรขณีกี่จับได้ขณีให้เกี่ยวกับสบายให้จองเตอร์รูปโอ้ตีกรองมุ้ยชั่วรามุดกาลัดนั่งให้ยุสภัทก็ถ้าโอเคจำสู้เปรียเยโฮวาห์สันโอเคแต่ยุสภัททูดอสดายอิสราเอลท้าส้มตรงตูส้มเปรียบันตูในเปรียเยโฮวาจิมุนสันออกุนปรองฉลาดโดยฉะนั้นสดายอิสราเอลก็ประมูลปุฮาราบานบุญโรยเนี่ยเกิดฮาราจะรันเหมือนเต็มร้องติดข้อปรำโดยฉะนั้นสดายอิสราเอลก็ประมูลปุฮาราบานบุญรอยเนี่ยมอกซูกิดหาตาเต้าเอาเยื่องเจงเต่าฉบังนึ่งกรงรามอดกาลัดหรือชุบขานเกตูฉลายหาส้มยิงลางเต่าจอฮาราบุญรอยเนี่ยฮาราระบอกเปรียบุญรอยเนี่ยในเยถาส้มยิงลางเต่าจอมีทักบุญรอยเนี่ยนั่งสรอบเอาสดายูดาให้หนึ่งอาหับหนึ่งยูสภาให้หนึ่งอาหับหนึ่งตัวฉบังดำไปรับโอโยครองรามูดกาลัดโอเคมาดองติดโดยฉะนั้นสดายอิสราเอลก็โปรโมทผู้ฮาราสดายอิสราเอลคือฮาราอิสราเอลเอเมนบานบุญโรยเนี่ยมอกสู้กิจหาตาเต้าเอาเยื่องเจงตัวฉบังหนึ่งครองรามูดกาลัดหรือฉบขานเกตูฉลายถามีนะครับบุญโรยเนี่ยนั่งฉลายถาส้มยิงลางตัวจอดบัดเปรียตรงบานประกุลเกมอกขนงกันดับเปรียหัวในเปรียการณาหายบองโอนเคยห้าวระบูนโดยเนี่ยทลายตุ่มนี่เด้ถ้าปล้องเอ้ยตัวจอดนึงปล้องบานพัดดอลตีกรงรามดการัดนึงหมดดอลเปรียหัวปล้องหายนี่จีไก่ทลาย
ទំនាយរបស់ហោរាអ៊ីស្រាអែល400អ្នកប៉ុន្តែសាច់រឿងមិនចប់ប៉ុណ្្នឹងទេសូមស្ដាប់ណាដាក់ផ្នត់គំនិតនៅក្នុងចិត្តសិនមាន400អ្នកទូទាយថាហើយហោរាព្រះអង្គពិតប្រកបដែលចេញពីទីក្រុងអ៊ីស្រាអែលដែលជាដែលចេញពីអ៊ីស្រាអែលមកគឺជាហោរារបស់ព្រះ400អ្នកបានថ្លែងទំនាយថាជោគជ័យទៅយោចោះព្រោះព្រះណាសូមស្ដាប់ម្ដងទៀតត្បិតទ្រង់នឹងប្រគល់គេមកក្នុងកណ្ដាប់ដៃព្រះហោះនៃព្រះករុណាហើយតទៅទៀតខ6តែយូសាផាតសួរថាណាកុំភ្លេចយូសាផាតជាស្ដេចយូដាមានម្នាក់ទៀតសូមស្ដាប់អូខេយូសាផាតសួរថាអូហាឡេលូយ៉ាយូសាផាតសួរថានៅទីនេះតើគ្មានហោរាម្នាក់របស់ព្រះយេហូវ៉ាល្មមឲ្យយើងសួរពីគាត់ដែរឬអីខ7ស្ដេចអ៊ីស្រាអែលទូឆ្លើយថាមានម្នាក់ទៀតប្រមាណប្រមូលមកអត់ទាន់អស់ទេ400ហើយប៉ុន្តែមានម្នាក់ទៀតអូខេស្ដេចអ៊ីស្រាអែលទូឆ្លើយថាមានម្នាក់ទៀតដែលល្មមឲ្យយើងទូលសួរដល់ព្រះយេហូវ៉ាបានដែរគឺមីកាយាជាហោរារបស់ព្រះដែរមីកាយាជាកូនយីមឡាតែទូបង្គំស្អប់វាស្ដេចនឹងស្អប់មីកាយាស្អប់ហោរាត្បិតវាមិនដែរទាយល្អនឹងទូបង្គំសោះហោរាផ្សេងផ្សេងគេទាយអូជោគជ័យជោគជ័យឬក៏ល្អល្អទៅចុះល្អល្អប៉ុន្តែហោរាមីកាយាមួយគាត់មិនដែលទាយល្អសោះគឺចេះតែទាយអាក្រក់ជាដរាបវិញអូខេយូសាផាតទូលថាណាស្ដេចនឹងស្ដេចនិយាយគ្នាសូមទ្រង់កុំមានបន្ទូលដូចនេះឡើយមានន័យថាយូសាផាតឆ្លាតឲ្យយើងសួរគ្រប់ទាំងហោរាទាំងអស់តើយោបល់គាត់យ៉ាងម៉េចដែរអរគុណបងសូមថ្វាយសិរីដល់ដល់ព្រះអាមែនអរគុណព្រះនោះស្ដេចអ៊ីស្រាអែលទ្រង់ហៅមហាស្លឹកម្នាក់មកបង្គាប់ថាចូលទៅនាំមីកាយាជាកូនយីមឡាមកជាឆាប់ណាទៅហៅហោរាមកទៅអញ្ជើញហោរាមកឯស្ដេចអ៊ីស្រាអែលនិងយូសាផាតជាស្ដេចយូដាទ្រង់ព្រះពស់ជ្រៀតគង់លើបល្ល័ង្ករៀងអង្គត្រង់ទីធ្លានៅទ្វារក្រុងសាម៉ារីហើយពួកហោរាក៏ឈរទាយនៅចំពោះទ្រង់ណា400អ្នកហ្នឹងឈរទាយចំពោះទ្រង់អេសេដេគៀជាកូនខ្នាណាគាត់បានធ្វើស្នែងដែកហើយក៏ទូលថាព្រះយេហូវ៉ាទ្រង់មានបន្ទូលដូច្នេះព្រះករុណានឹងជុលពួកសេរីដោយស្នែងនេះដល់រាបដល់គេវិនាសសូន្យទៅឃើញការដែលថ្លែងទំនាយហោរា400អ្នកថានឹងបានជ័យជំនះហើយនឹងជុលគេដោយដួលហើយឈ្នះអេមែនហើយពួកហោរាទាំងអស់ក៏ទាយដូច្នេះដែរថាសូមជាងឡើងទៅឯរ៉ាម៉ូតកាឡាត់ហើយមានជ័យជំនះចុះហោរាបានទាយថានឹងបានទទួលជ័យជំនះពីព្រោះស្ដេចទាំងយូសាផាតទាំងអាហាប់ចង់ទៅរឹបអូសទីក្រុងរ៉ាម៉ូតកាឡាត់ហើយហោរាទាំង400អ្នកមិនម្នាក់ពីរអ្នកទេ400អ្នកជាហោរាជនជាតិអ៊ីស្រាអែលទាយថាជ័យជំនះខ11ម្ដងទៀតហើយពួកហោរាទាំងអស់ក៏ទាយដូច្នេះដែរថាសូមជាងឡើងទៅឯរ៉ាម៉ូតកាឡាត់ហើយមានជ័យជំនះចុះត្បិតព្រះយេហូវ៉ាទ្រង់នឹងប្រគល់ក្រុងនោះមកក្នុងកំដាប់ដៃព្រះហស្ថនៃព្រះករុណាហើយឃើញបងប្អូនឃើញហោរាទាយថាព្រះអង្គប្រគល់2ដង3ដងគេថ្លែងទំនាយដល់ដែរដល់ដែរមកទៀតខ12បបាកំពុងតែអានក្នុងព្រះគម្ពីររបាក្សត្រទី2ចំពុក18ដល់12ហើយប្រសូមព្រះអង្គទានពរដល់វិបុលដែលបានចូលទាន់ពេលវេលាបូឡាដែលព្រះអង្គបានកោះហៅខ្លួនឯងចូលទាន់ពេលវេលាសូមព្រះអង្គប្រទានពរពងសាវតាក្សត្រទី2ចំពុក18ខ12សូមស្ដាប់
รีไอเนี่ยได้เต้าฮาวมีกะยาหมอกก็ปรับกวดหามือโอเคมีในธรรมหาสังต่อฮาวฮาวรามีกะยาหมอกให้ปรับทำมือผู้ฮาวราเตียงอสดแต่เตี้ยละออกมีในธรรมบุญโรยเนี่ยเตี้ยถ้าโจกชีโอเคผู้ฮาวราเตียงอสดแต่เตี้ยละออกดอลได้พร้อมขณีโดยชนะโซมอ้อยปีโลกบานโดยจีปีหรือบอฮาวราเตียงนุดอยโปแต่เสกได้ละออกได้มีนาคาสนาสมติดมหาสลักสมบอดอลฮารามิกยาทำมิกยาเอ้ยตีโดยเกตุมเอบุญโรยเนี่ยกิพรมเปรียมขณีธาเจจุมเนี่ยเฮยนั่นเลิกนิสมิตีอ้อยบานโดยเกตุมเอโอเคขอดับใบตายมิกยาฉลายธาขยมสบอดดอยนู้เปรียยิโฮวาดอมมีนประจุนรุธาเสกได้นาได้เปรียในขยมตรงมีนบนตูลหมอกนุกยมนั้นบังเจงตามสิกได้นุไอผมปรับจำไหมยมปรับจำยมหนึ่งตามมาไว้ฮาวร้าคือเนี่ยนอมเปี้ยปีทานซัวมอกบับองถาโจกเจคือโจกเจบับองถาปาราเจปาราเจบับองปรับถาโควิดนาวีรลีบัตไงตีมาเพย์ผมเปิลคือวีรลีบัตไงตีมาเพย์ผมเปิลฮาวร้าที่เนี่ยนอมซาปีนโกทานซัวโอเคขอรับบุญรู้กาบานโจตะกอลสดาหายนุตรงมีนบรรทูลสู่ถามิกายาเอ้ยตาเต้าเอาเยิ้งเต่าฉบังนั้งรามอดกาลัดหรือฉุบขันให้มิกายาฉลายดอยจมออกดอยเอธาดาดอยสรอปนะดอยบ่งคอมจัดนะไปปรุงมีนมหาสเล็กมอดนี่ยัยถามไหมถ้าเอ้ยเลือกนี่ตีเอาสู่ถึงมือนะตีโดนกีโดนไอ้เหมือนปัญแต่สมสนับการหล่อโอเคกวดตูหล่อถาโอเคมีทำเหมือนออกปิจเตก่อนอ่ะทานเย่สลบสลบนี่ตีโอเคสมเยียงเต๋อหายเมียนเจจุ่มเนี่ยจ่อทบัดเปรียบานประกอบเกี่ยมอกนองกันดับเปรียห้อในเปรียการนาหายมีทับบูนโดยเนี่ยกินเย่จังไอ้มีกระยาก็หล่อเลยมันทำเหมือนจิกาเปิดตีเรื่องแต่มีกระยาหนึ่งเย่หนึ่งต่อตัวเตี้ยข้อต่อไปรู้สถานตรงนี้มันตูดค่ะอังบานสไดอังปนมานดองหายอ้อยบานในเย่ใต้สิกได้ปิดปนนองดอยเนื้อเปลี่ยนเนื้อเปลี่ยนเยี่ยวบานข้อต่อพระมุ่ยกวาดตู้ชลายถาสมสดับเอาไว้เดี๋ยวมีกายานิเย่ตู้บังกุมบานเคยพวกอิสราเอลจับใช้เติมไม่ได้ท่าเบิดเติมฉบังคือปาราจีโอเคตู้บังกุมบานเคยพวกอิสราเอลจับใช้เติมนู้ลือพนมเปรียบโดยจีฟงชิมได้ขมิ้นเนี่ยกงวิลหายเปรียววาบานมิ้นบนตูถาส้มสดับปู่แตงนี้ขมิ้นจะวายตีโจลอ้อยเกยตรอลับเต้าไอพเทเรียนคลุนวิ้งดอยสิกได้สกสานจอกลมตัวฉบังไอ้บ่ตัวฉบังฉบับจีกจับชายเฮยปัตย์บูนโรยเนี่ยติดเกยจีฮาวราบอกเปรียดได้กีทัดเต้าจ่อព្រះយេហូវ៉ាបានផ្ដល់ទីក្រុងនឹងនៅក្នុងកណ្ដាប់ដៃរបស់ព្រះអង្គហើយផ្ទុយគ្នាខ17ដូច្នេះស្ដេចអ៊ីស្រាអែលទូលទៅយូសាផាត់ថាតើទូលបង្គំមិនបានទូលដល់ត្រង់ទេឬអីថាវាមិនដែលទាយល្អពីទូលបង្គំឡើយគឺទាយតែអាក្រក់មួយយ៉ាងប៉ុណ្ណោះគេអាហាប់ហ្នឹងគឺអត់ចូលចិត្តមីកាយាទេព្រោះហោរ៉ាមីកាយាទីរបស់ដែលមិនល្អហើយអត់ស្របតាមចិត្តរបស់អាហាប់ប៉ុន្តែមីកាយានិយាយអ្វីដែលព្រះបានបើកសម្ដែងទេអូខេខ18នោះមីកាយាទូលថាដូច្នេះសូមស្ដាប់ព្រះបន្ទូលនៃព្រះយេហូវ៉ាសិនតើព្រះអង្គបើកសម្ដែងឲ្យមីកាយាឃើញយ៉ាងម៉េចនៅឯឋានវិញ្ញាណសូមស្ដាប់ខ18ម្ដងទៀតនោះមីកាយាទូលថាដូច្នេះសូមស្ដាប់ព្រះបន្ទូលនៃព្រះយេហូវ៉ាសិនទូបង្គំបានឃើញព្រះយេហូវ៉ាទ្រង់គង់លើបាលាំងពេលនឹងហោរ៉ាបានឡើងទៅឋានវិញ្ញាណបានទៅឯនគរឋានសួគ៌ហើយមីកាយាប្រាប់អ្វីដែលកើតឡើងនៅពេលនោះអូខេខនេះសំខាន់ណាស់បងប្អូនផ្ទៀងស្ដាប់មែនទែនខ18ម្ដងទៀតនោះមីកាយាទូលថាដូច្នេះសូមស្ដាប់ព្រះបន្ទូលនៃព្រះយេហូវ៉ាសិនមិនមែនស្ដាប់មីកាយាសិនទេស្ដាប់ព្រះបន្ទូលរបស់ព្រះយេហូវ៉ាសិនព្រោះហោរ៉ានាំសារពីព្រះមកអ្វីដែលមីកាយានិយាយគឺសារផ្ទាល់ពីព្រះមកទូបង្គំបានឃើញព្រះយេហូវ៉ាទ្រង់គង់លើបល្ល័ង
มีนเตียงปุ๊ปลบริวารในทานสู้เตียงอ๋อโชว์ออมอองเตียงขังสดำเนื้อขังช่วยผ่องนี่จิรุเพียบทานวิญญาณโนโกทานสู้หายปรียวัตรงมีนบรรทุธาสมสดับตาเนี่ยน้าหนึ่งจังเตอร์บอบบูลออยอาฮับนังสดัดอิสราเอลอยู่สัพพัดนั้นล้างเตอร์ชบังหายดูลสลับเนื้อตรองรามอดกาลัดเนี่ยน้าเนี่ยบอบบูลมันเนี่ยกดหาอย่างนี้มีแต่ฮาราบูนโรยหนึ่งตีฐานแจ๊มันเนี่ยกดหาอย่างนู้มีในทามีกระยากตีไม่ใช่บุญโดยเนี่ยตีถ่านเนี้ยมีนเหมือนเนี้ยตีถ่านจันสดับไม่เต้นคอมาเพยตาตระทุยยังไม่ปีพรุ่งเราเป็นนาฮาราทลายตุ่มนี้กือมีนกาสมรจจ์โนโกทานสัวมีในทาตาดอกสายได้รู้เรื่องไม่บุญโดยเนี่ยถ่านเนี้ยตายมวยเนี่ยตีได้ถ่านจันส้มสดับคอมาเพยจิกลลือในการดอสไลน์นะมาเพยเพยมวยรู้มีนวิญญาณมุ้ยเจงหมอกวิญญาณสำหรับบอมราโนโกทานซัวได้กงเนื้อทานซัวจิมุ้ยนึงประอ่องรู้มีนวิญญาณมุ้ยเจงหมอกโชเนื้อจอมเปรียเยโฮวาตูลถังตูบงกุมจังเตอร์นะวิญญาณนั้นจังเตอร์ทัวก้าเงี้ยหนึ่งดำใบเอาเรื่องนั้นสำไรตาชเนะหรือก็จังโดยชเนะเปรียเยโฮวาตรงเมียนบรรทุสู่ถ่าพระองค์สู้เตอร์อาวิญญาณหนึ่งได้จังจอกเตอร์เธอการหนึ่งจอกเองหนึ่งเทวอย่างนาเตอร์เมื่อถ้าพระองค์มันเชียบเทพระองค์เชียบปัจจัยพระองค์จังอาวิญญาณหนึ่งในเย่เจนหมอกข้อมาเผยมวยวิญญาณนุตูถ่าตู้บังกุ้มหนึ่งเตอร์เทวเชี่ยวิญญาณพูดกับเขาฮัลโหลมาลองเตี้ยขอมาเพย์มวยวิญญาณพูดกับเขาเนื้อหมาปีนโกทานสู่สมสตาร์มาลองเตี้ยขอมาเพย์มวยวิญญาณนู้ตูถ่าตูบังกุมนั่งเตอร์เทอร์ชี้วิญญาณพูดกับเขาเนื้อขนมวัดในปุ่ฮาราเตียงปนมันโรบอสดักมีนี่ตาฮาราบูนโรยเนี่ยทลายตุ่มนี้ให้วิญญาณพูดกับเขาเทเวอคลายตัวเชื้อเรื่องกุหกตาเทเวอฮาราบูนโรยนั่งคลายเจฮาราคลายคลายอัดเตะคือมีนี่ถ้าเอาเหมือนเนี่ยมีนเจจุ่มเนี่ยขนมกาหนึ่งเอามีนเหมือนเนี่ยคลายตัวเชื้อสิกได้ปิดให้เอาบูนโรยเนี่ยคลายตัวเชียร์เสกได้พูดก็ฮะปัจเมันซ้อนหมดหาบูนโดยเนี่ยนั่งเชียร์ฮาวรางคลายคลายที่สดับตอนอัดเมียนวิญญาณพูดก็ฮะปีนโกทานสู้ให้พระองค์สรอบติดจังหวะท่าโกนไอ้เราทุ่มทอดคางไอ้ปลดเรื่องวิญญาณนำใบยุลละใบเดปานี่ยังนี่นักทานวิญญาณเมียนวิญญาณโดยลูซิเฟอร์มุนคลายเจียสัตังโดยซาเวมินวิญญาณทเวออยลูซิเฟอร์ตลอดตัวเจียสัตังบอมโอนตระแต่ทมทอดปีนิทอดเตอร์คนไอตระแต่ทมทอดให้ยุลกาเปิดเมนเทนบาสันจีฮาวราทลายตุ่มเนธาชเนให้ใบตัวเจียจันเวงตาทเวออยฮาวรานั้นคลายจีฮาวราคลายคลายดูก่อนอัดเต้อ๋อเปีพรุวิมินวิญญาณมุ้ยคือชาวิญญาณได้ทัวการเงียประอองโนโกทานสู้ได้กันกระไดมีกระยาจีเจียงกันกระไดบุญร้อยเนี่ยจีฮาวราโดยขณีปัจจัยโดยสากิทลายตุ่มเนียตุ้ยขณีให้โดยชนะให้เต้าอ้อยมาขางชเนี้ยมาขางจังให้อ้อยสรอบตามบ่มนอพาตินิเปรียได้ปลุกประอองเนี่ยคอนโทรลการเงียต่างหนึ่งจังมันมีวิญญาณมุ้ยชอบมาผ่านใดนี้ทัวการเงียนั่งโดยป้านยัยให้อาไว้กระดอยคือโดยซาแต่วิญญาณวิญญาณวิญญาณให้นั่งวิญญาณป้าป้าสมอานคอมาเพย์มาเพย์มวยจ้วบคณีมาดองติดพรุ่งจำนวนนี้สำคัญนะได้บองโอนเหมือนได้ลือลือแต่พี่ป้าเตะป้าป้าครอบองเรียนแนวดนตรีเหมือนได้เตะส้มมาดองติด
របាក់សត្វទី2ចំពុះ18ប៉ាអានដល់អានដល់ខ20ហើយរួចមានវិញ្ញាណមួយចេញមកពីព្រោះព្រះអង្គមានព្រះបន្ទូលថាលើធ្វើយ៉ាងម៉េចមួយថាអញ្ចេះមួយថាចុះមួយថ្លែងទំនាយថាចាញ់មួយថ្លែងទំនាយថាឈ្នះធ្វើយ៉ាងម៉េចរួចមានវិញ្ញាណមួយចេញមកឈរនៅចំពោះព្រះយេហូវ៉ាទូលថាទូបង្គំចង់ទៅដូច្នេះព្រះយេហូវ៉ាទ្រង់មានបន្ទូលសួរថាចុះឯងនឹងធ្វើយ៉ាងណាទៅវិញ្ញាណនោះក៏ទូលថាទូបង្គំនឹងចុះទៅធ្វើជាវិញ្ញាណភូតកុហកនៅក្នុងមាត់នៃពួកហោរាទាំងប៉ុន្មានរបស់ស្ដេចព្រះយេហូវ៉ាទ្រង់មានបន្ទូលថាចូលចេញទៅធ្វើដូច្នេះចុះឯងនឹងបបួលវាឲ្យសម្រេចបានព្រះអង្គស្របព្រះយេហូវ៉ាដ៏ជាព្រះស្របតាមវិញ្ញាណភូតកុហកអត់មានអំពើបាបទេណានៅនគរឋានសួគ៌មានវិញ្ញាណភូតកុហកប៉ុន្តែវិញ្ញាណនឹងមិនភូតកុហកនៅឯនគរឋានសួគ៌ទេវាធ្វើនៅលើផែនដីនេះប៉ុន្តែមានវិញ្ញាណមួយធ្វើការងារនឹងប៉ុន្តែពេលណាវិញ្ញាណចូលទៅក្នុងមាត់ពួកហោរាហើយមិនមែនតែហោរានឹងคล้ายទៅជាហោរាខ្លែងខ្លាយទេគឺធ្វើឲ្យយ៉ាងម៉េចឲ្យស្របតាមបំណងប្រហាទេនេះព្រះដើម្បីឲ្យមីកាយាគាត់ឈ្នះហើយ400នាក់คล้ายទៅជារឿងភូតផោប៉ុន្តែហោរា400នៅជាហោរារបស់ព្រះដដែលអូខេមកមានតែបាក់ខែចូលលេអូខេបងទៀតពីព្រោះឥឡូវប៉ាប៉ាធ្វើសេចក្តីសង្ខេបបន្តិចអូខេមានណាយូសផាត់អាហាប់ចង់ទៅច្បាំងហាឡេលូយ៉ាយូសផាត់ប្រាប់អាហាប់ថាឥឡូវសួរព្រះយេហូវ៉ាសិនអាហាប់ក៏ហៅហោរានៃជនជាតិអ៊ីស្រាអែល400នាក់មកសួរហោរាបានថ្លែងទំនាយថាជ័យយោឈ្នះហើយទៅចុះប៉ុន្តែយូសផាត់មិនអស់ចិត្តទេយូសផាត់ក៏សួរថាមានហោរាមានសេះសល់អីមួយទៀតអត់មានដែលអាចយើងលមមសួរបានអត់ព្រោះដូចមិនអស់ចិត្តសោះហើយអាហាប់ក៏ថាមានមួយប៉ុន្តែខ្ញុំមិនដែរចូលចិត្តវាទេព្រោះវាថ្លែងទំនាយទាស់នឹងខ្ញុំរហូតរបស់ដែលមិនល្អទេហើយយូសផាត់ថាអញ្ចឹងហៅវាមកណាហើយយើងសួរទៅហើយក៏សួរទៅហើយមីកាយាថាស្ដាប់បន្តិចសិនស្ដាប់សិននគរឋានសួគ៌ខ្ញុំបានឃើញលក្ខណៈនេះមានន័យថាព្រះយេហូវ៉ាបានកោះហៅណាមានទាំងពួកពលបរិវារនៅខាងឆ្វេងនៅខាងស្ដាំហើយព្រះអង្គមានព្រះបន្ទូលថាឥឡូវហោរាបានថ្លែងទំនាយអញ្ចេះហោរាមួយទៀតបានថ្លែងទំនាយអញ្ចេះតើឲ្យធ្វើយ៉ាងម៉េចហើយខ20នេះនិយាយថារួចមានវិញ្ញាណមួយចេញមកឈរនៅចំពោះព្រះយេហូវ៉ាទូលថាទូបង្គំចង់ទៅណាទៅផែនដីធ្វើការអូខេដូច្នេះព្រះយេហូវ៉ាទ្រង់មានបន្ទូលសួរថាចុះឯងនឹងធ្វើយ៉ាងណាទៅខ21វិញ្ញាណនោះទូលថាទូបង្គំនឹងទៅធ្វើជាវិញ្ញាណភូតកុហកនៅក្នុងមាត់នៃពួកហោរាទាំងប៉ុន្មានរបស់ស្ដេចអាហាប់អូខេព្រះយេហូវ៉ាទ្រង់មានបន្ទូលថាចូលចេញទៅធ្វើដូច្នេះចុះព្រះអង្គស្រោបឲ្យហោរា400នឹងคล้ายទៅជាការដែលថ្លែងទំនាយកុហកប៉ុន្តែហោរានោះជាតែហោរាមិនមែនជាហោរាคล้ายៗទេសេចក្តីទំនាយคล้ายជាសេចក្តីទំនាយកុហកឯងនឹងបបួលវាឲ្យសម្រេចបានខ22ដូច្នេះមើលឥឡូវនេះព្រះយេហូវ៉ាទ្រង់បានដាក់វិញ្ញាណភូតកុហកនៅក្នុងមាត់នៃពួកហោរារបស់ព្រះករុណាទាំងនេះមីកាយ៉ានិយាយថាពួកនេះថ្លែងទំនាយដោយកុហកទេមូលហេតុអីមានវិញ្ញាណចូលទៅក្នុងពួកហោរាហើយវិញ្ញាណនឹងគឺជាវិញ្ញាណកុហកអូខេស្ដាប់ម្ដងទៀតខ22ដូច្នេះមើលអីលើនេះណាមីកាយ៉ាកំពុងតែនិយាយដូច្នេះមើលអីនៅនេះព្រះយេហូវ៉ាទ្រង់បានដាក់វិញ្ញាណភូតកុហកនៅក្នុងមាត់នៃពួកហោរារបស់ព្រះករុណានេះរបស់អាហាប់
ហើយព្រះយេហូវ៉ាទ្រង់បានមានបន្ទូលសម្ដែងពីសេចក្តីអន្តរាយមានន័យថាទៅបរាជ័យហើយដែលនឹងកើតដល់ព្រះករុណាមានវិញ្ញាណមួយចុះពីឋានសួគ៌មកធ្វើឲ្យការសេចក្តីថ្លែងទំនាយរបស់ហោរា400អ្នកคลายទៅជារឿងកុហកអត់មានន័យថាហោរា400នឹងคลายទៅជាคลายៗទេ No ប៉ុន្តែអ្វីដែលមីកាយាថ្លែងគឺស្របតាមបំណងប្រហាទេនៃព្រះហើយអ្នកទាំងអស់គ្នាក៏ជាហោរារបស់ព្រះដែរអូខេគឺមានវិញ្ញាណភូតកុហកនៅឯនគរឋានសួគ៌ប៉ុន្តែมันមានភូតកុហកនៅនគរឋានសួគ៌ទេគឺគេចុះមកផែនដីដើម្បីភូតកុហកនៅផែនដីជាវិញ្ញាណដែលព្រះអង្គស្របព្រោះព្រះអង្គថាទៅចុះបើព្រះអង្គថាទៅចុះគឺព្រះអង្គស្របគឺស្របតាមបំណងហាទេនេះព្រះពួកណៃអានសាច់រឿងនឹងម្ដងទៀតទៅរបស់ខ្សត្រទី2ជំពូក18ឥឡូវនេះប៉ាប៉ាអានដល់ខ23ហើយលំដាប់នោះសេដេគៀជាកូនខ្នាណាក៏ចូលទៅផ្ទះកំភ្លៀងមីកាយាសួរថាឃើញទេគេផ្ទះហោរាគេផ្ទះកំភ្លៀងហោរាសូមស្ដាប់ម្ដងទៀតលំដាប់នោះសេដេគៀជាកូនខ្នាណាក៏ចូលទៅផ្ទះកំភ្លៀងមីកាយាផ្ទះកំភ្លៀងហោរារបស់ព្រះOkay. How can the spirit of lie come in the prophet? ឲ្យស្របតាមបំណងផាទេនេះព្រះគុណ។ហេតុអីវិញ្ញាណភូតផោចូលទៅក្នុងហោរាបាន។ពីព្រោះហោរានឹងទីមួយថ្លែងទំនាយផ្ទុយគ្នា។ហើយយើងត្រូវកាន់ក្តីមួយចំហៀង។ពីព្រោះមួយថាឈ្នះមួយថាចាញ់យើងមិនអាចថាស្មើបានទេ។ហើយបំណងផាទេនេះព្រះចង់ឲ្យរឿងស្របតាមមីកាយាស្របតាមបំណងផាទេនេះព្រះគឺមីកាយាត្រូវតែឈ្នះក្តីនឹងហើយដូច្នេះមានវិញ្ញាណចុះទៅធ្វើការស្របតាមបំណងផាទេនេះព្រះឲ្យ400คลายទៅជាកុហកហើយមួយអ្នកคลายទៅជាជោគជ័យស្របតាមបំណងផាទេនេះព្រះតើហោរាคลายជាហោរាคลายៗ No អត់ទេคลายទៅជារឿងភូតកុហកទៅវិញប៉ុន្តែហោរាមិនជាคลายៗទេHow can the spirit of life come in the prophet? ដោយវិញ្ញាណមួយទៀតចូលមកក្នុងពួកហោរានឹងគឺវិញ្ញាណមកពីនគរឋានសួគ៌មិនមែនមកពីខ្មាំងសត្រូវមិនមែនមកពីអរៈទេព្រោះវិញ្ញាណនឹងខ20រួចមានវិញ្ញាណចេញមកឈរនៅចំពោះព្រះយេហូវ៉ាទូលថាទូបង្គំចង់ទៅមានថាវិញ្ញាណនឹងនៅក្បែរព្រះអង្គវិញ្ញាណនឹងនៅនគរឋានសួគ៌ដូច្នេះព្រះយេហូវ៉ាទ្រង់មានបន្ទូលសួរថាចុះឯងទៅធ្វើយ៉ាងណាទៅវិញ្ញាណនោះទូលថាទូបង្គំនឹងទៅធ្វើជាវិញ្ញាណភូតផោនៅក្នុងមាត់នៃពួកហោរាទាំងប្រមាណរបស់ស្ដេចហេតុអីវិញ្ញាណនឹងចូលទៅក្នុងហោរាបានពីព្រោះព្រះអង្គអនុញ្ញាតព្រះយេហូវ៉ាស្របខ22ដូច្នេះមើលឥឡូវនេះព្រះយេហូវ៉ាទ្រង់បានដាក់វិញ្ញាណភូតផោឃើញទេព្រះយេហូវ៉ាអ្នកដាក់ម្ដងទៀតខ22ដូច្នេះមើលឥឡូវនេះព្រះយេហូវ៉ាទ្រង់បានដាក់វិញ្ញាណភូតផោណាភូតកុហកនៅក្នុងមាត់នៃពួកហោរារបស់ព្រះករុណានេះរបស់អាហាប់ព្រះអ្នកដាក់ព្រះអង្គមានអំណាចធ្វើបានទាំងព្រះអង្គស្របទៀតខ21ម្ដងទៀតវិញ្ញាណនោះទូថាទូបង្គំនឹងធ្វើជាវិញ្ញាណភូតកុហកនៅក្នុងមាត់នៃពួកហោរាទាំងប្រមាណរបស់ស្ដេចព្រះយេហូវ៉ាទ្រង់មានបន្ទូលថាចូលចេញទៅធ្វើដូច្នេះចុះចូលចេញទៅធ្វើដូច្នោះបងស្រប 100% ទៅធ្វើឲ្យគេកុហកទៅហើយអ្នកណាដែលបញ្ចូលវិញ្ញាណក្នុងពួកហោរាគឺព្រះយេហូវ៉ាផ្ទាល់ឯងនឹងបបួលវាឲ្យសម្រេចបានថា
ถ้าวิญญาณไอ้นั่งถือบาไหนข้อมาเผยปีดูชนะเมื่อไอ้เลนี่นะมีกิจปรับอาหารเปรียญว่าตรงบานดักวิญญาณพูดกูเหาะนกนงมอดปูฮาราโรบอเปรียการนาเตียงนี่มีเนี่ยไอ้ขั้งไปนะมีกิจใหญ่กาปต์ถ้าปูกินนี่ทลายมันเต้าเต้ปันใต้ปูกินเหม็นคล้ายคล้ายเต้เอาไว้เด็กกินทลายคล้ายจีเรื่องกูเหาะปันใต้เหมือนเหม็นทัดเจียฮาราคล้ายคล้ายเต้ปันแต่ขนมจะน้ำปูก็มีเนื้อสับอดบ้านเจดีเกียตัวเตี้ยกับเพียงมีกระยาหายประโยชน์ตรงบ้านมีนมันตูลสมได้พิเศษใดอันตรายได้หนังกาดอลเปียการนามีกระยาในยีตรองถ้าปูเกโกฮักสิกใดทลายตุ่มนี้หรือบ่บุญโรยเนี่ยจีเรื่องโกฮักหายขยมเนี่ยจีเรื่องเต๋อเขินยังหายปูเกเมื่อตะมีกระยาหาดอวดอ้างครั้งนะรู้เกี่ยวกับดาวขนมวิญญาณเกี่ยวกับโยตีเกี่ยวกับมิ้นที่ฮาวร้าเกี่ยวกับโยตีเกี่ยวกับบ้านในเย่จมูกเปรี้ยเกี่ยวกับโยตีให้กินมือเต่าอุดเหม็นเต้มีกระยานบุญโรยเนี่ยให้ยังแต่มาเนี่ยไอ้ให้โดยใช้ปองเหม็นเหม็นปะปุ่นในยมตีเอาไว้กระดอยเทื่อไว้กระดอยเอาสลบตามหมอนพาตีนี่เปรี้ยคือปองตามตุบใบยืงชี้มันเนี่ยโชกระดอยให้มือมือเนี่ยเกี่ยวกับช่างกระดอยบาสันเจียยื่นสอบตามบ่มนอพาเตนิเปรียคือยื่นจีเนตเตอร์ฮาวราสิงจิตคลายจีเรืองมวยพูดก็ฮะปันใต้มันเหม็นจีฮาวราคล้ายคล้ายที่สิกได้เด็ดเจ้งปีหมอดคลายจีก็ฮะฮาวราเนื้อแต่จีฮาวราสมปรองประหยัดก้มไหวดมไหลปุฮาวราถากวาดคลายคล้ายถากวาดก็ฮะขนมใส่เรื่องดีป้าป้าจองเลิกตึกจัดป้าป้าชื่อหรือฮาวราเอาปกทานวิญญาณระบบป่าได้กวาดลื้อได้กวาดประกาศเจ้งปีหมอดหาทั้งไอตีมาเพย์ผมเปิลคล้ายใบโควิดบ้านเดลีพอดปิดแผ่นใดพาสเตอร์คริสก็ในยีโดยขณีเนี่ยได้มีอำนาจเซ็งเซ็งก็ในยีโดยขณีให้โดยชนะหายเรื่องได้บอมพ์โอนสตาร์โปรเมียนตามวิชุตามตู้ดูตัวจมพัวป่าชื่อเรื่องพูดก็หอกป้าป้าชื่อหนูโกทานสัวป้าป้าชื่อปู่ฮาวรามันชื่อไดสตามอาระเตมันชื่ออิลูมินาตีเตมันจือกาบ่มปองกาบสอบสายดำใบบ่มเพยบ่นล่อมปิจีปรวดเอาเพยคลายงัวตอสลดนุเตตัวใบจีนไอ้ไซท์ทำเหมือนเลี้ยนเนี่ยมีโรคโคโรนาเมียนพอตังปีด็อกเตอร์เป็ดบ่มเจ้าทานเนี่ยโรคนี่เหม็นป้าป้าเนื้อแต่ชื่อท่าบ่ฮาวราที่บิชัวชวานี่ใหญ่บ่ปัสเตอร์กรีก้อนนี่ใหญ่ป้าป้าชื่อเลอเนตดมนางนโกทานสัวมันเหมือนเนตดมนางองกาอิลูมินาติหรือก็ดมนางแผ่นใดหรือก็ดมนางอาระติตัวใบจีวิชุตุลตัวใสยยางนาก็ดอยปีโปรเกบอมรานโกอาระเกออบบานใสยสำหรับเสรีลอร์บอกเปลี่ยนไหนอติให้โปรเมียนได้บังปอนเมื่อหนึ่งพเนจรเคยหนึ่งพเนจรให้บังปอนยุลเคยท่านิจิสิกได้เปิดระบบบังปอนบังปอนมันดาวขนมวิญญาณติบาสันเชียผู้ฮารานิใหญ่หายคือโยจิกาเปิดเตอร์ปิโปรเกบานน้อมซาคิตตัวซาปีปรองนิจิเรื่องอุติหอมุ้ยดำใบบัญเจท่าบาสันเชียสิกได้ได้ฮารานิใหญ่คลายเจียเรื่องโกหกปีพรุ่งมีนวิญญาณได้ปรองอันหนึ่งอย่างปันแต่จมพัวป้าป้าชื่อเจียถ้ามีนเจตนาคลั่งนะปีองกาอิลิมินาตีปีอาระได้ไปจองบ่มปองเรื่องนั้นบ่มเพย์ต่อสล็อตปีพรุ่งไปจองรีบเพลย์เอาเนี่ยหนึ่งเมาเอาไอ้สับจำไรหนึ่งเมาเอาไอ้ตัวตึงประกฤษหนึ่งเมาเก็บกองรีบเพลย์เก็บกองทุ่งยันบูเชียตัวใบจีสลับเกียงใบดงก็กิธาโคโรนาตัวจีประดาไซบะสีก็กิธาโคโรนาตัวจีเกี่ยบ่มเป้าบ่มเป้าบ่มเป้าบ่มเพย์ไปจีบรอดโอเคให้จำเมื่อตื่นคุณพร้อมไอ้เรื่องนี้ยังเมื่อบ่มติดเตียนสมรำเตียนปอกข้อมาเพย์ใบล้มดับหนุ
จะเมื่อเกมืองยี่ปุ่ฮาราฮาราดบอกเปรียยังไงล้มดับหนูเจดีกี้เจโกนขนานาก็โจเตเตะกลมเพลียงนิกายาให้ไอฮาราในใจปิดตรองกิเตะกลมเพลียงฮาราสู้หาเปรียวิญญาณในเปรียเยโฮวาบานเจงปีอังตื้อมีนมันตู้หนึ่งอังตามเพลินาเกี่ยวกับสควอลต์ตั้งเปรียวิญญาณพองมาดองติดล้มดับนู้เจดีคีจีโกนขนาดน่ะก็โจเตเตะกลมเพลียงมีกายาสู้หาเปรียวิญญาณในเปรียเยโฮวาบานเจงปีอังบานมีนทาบานเจงปีเจดีคีโอเคตื้อมีนมันตู้หนึ่งอังปีเพลินาเกี่ยวกับโยธาเปรียวิญญาณบอกเปรียอังเนื้อสันทัดเลื่อมมนุษย์รอบลิ้นรอบเก่าเนี่ยมันเหม็นท่าเจดีคีมีนวิญญาณระบอกเปรียหายเนี่ยดอกตีขมีนุตีโอเคมาลองทีอัดยุลเลยสักจีดีคีอัดยุลเติบเตี้ยกลมเพียงมีกิจยาติดทานมีกิจยาก็ฮะเติบเตี้ยกลมเพียงมีกิจยาให้ทานวิญญาณระบบเพื่อได้เจงปีอันนี้ตื่นเอาจมูกอันเป็นก้าวอัดยุลทานวิญญาณอัดยุลเลยสักได้บรรทุกห้าระข้อมาเผยบุญนู้มีกิจยาฉลายถ้าจำมือลนะเติมมากับเพียงให้มีกิจยาโอเคตัวตู้ลอยซาอาจีดีเกลไว้โอเคนู้มีกิจยาฉลายถ้าจำมือเนื้อทั้งไงนู้ไอ้หนึ่งบานเคยจุบะน้องกาได้ไอ้เนื้อรถตื่นป้วนเนื้อขนมบนตุ๊บข้างขนมเฮาร่าเมื่อคืนจังอ่ะสดายอิสราเอลตรงมังกรถ้าโจนอมโยกมีกิจยาตื่นไออามอนเจียจาวายตีกรงนึงโยอาเจียบริกบตราวินเตอร์หายปราบกิธาสดายตรงบังกวบดูชนะคือเอาดักมนุษย์นี่นกนงกุกดักมีกายาชอบกุกเตียนให้หาวขณีเมาเถอะสิบักขณีนี่ยัยปราบทลายตุ่มนี้ตรองปราบบอกเตี้ยขณีมุ่ยกำเพลียนจับขณีดักกุกฮาราทำไม่ถ้าจำมือตื่นจำมือตื่นขอมาเพย์ประมุ่ยมาลองเตียนหายปรับกิจาสได้ตรงบังกอบดูชนะคือเอาดั้มมนุษย์นี้นกน้องกุ๊กจินจำดอยนมปังนึ่งตึกดอยเวทนี่เนี่ยน่าได้ปะปอลฮาวรามันหล่อตีเอเมนตัวเตะดอลเวลีอังบอกวิ่งไอ้มาอัพโอเคดอยสกสานกิเจโปรเฟสไซที่ด่าตัวติดดอลวิลีอังมอกวิ่งดอยสกสานนะฮับกิทาเกมาวิ่งดอยสกสานเอารามีกิจยาท่าจำมือเตะให้เจดีเกียเดโจตุขนงปตุบขังขนงข้อมาเผยประเปิลมีกิจยาตูถาบาสนาจีบาสนาจีมีกิจยาตุถาบาสนาจีตรงได้ยิงหมอกวิ่งดอยสกสานปิดฮาราชบ้านอะไรกันเนี่ยนู่คือเปรียโยโฮวาเหมือนบ้านเมียนเหมือนตู้ดอยซาตู้บังกุมตีบาสนจีอาหับมาวิ่งได้สกสารมีในทางขยมจีเนี่ยก็ห่อให้พระองค์เหมือนบานมีนเปรียมตู้มาการขยมเตะบาสันจีหายบาสันจีโอเคบาสันจีตรงได้ยิงหมกวิ่งได้สกสารปิดนู่คือเปรียเยโฮวาเหมือนบานมีนเหมือนตู้โดยซาตู้บังกลมเตะรู้กอดไฮเปียนิธาเอาจนเตียงลายเอ๋ยโจสดับจ่อนะสะใสบองโผนะฮาราบุญโรยเนี่ยจะสะใสมวยหายมหาสลักริจเวียงสดายนิมเมินมีกระยาถา
เอาจนเตียงลายเอ่ยโจสดับจอกมีในถาจุยเธอสะใสเอาขยมพ้องเอาห้าวร่าได้จอบกบในพ้องขอมาเผยปรมใบดูชนะสดัดอิสราเอลหนึ่งยูสภัดจิสดัดยูดาก่อนลางเต้าไอกรองรามโมกาลัดไอสดัดอิสราเอลตรงตู้เต้ายูสภัดถะอาฮัดในยีเต้าสดัดอิสราเอลถะตู้บงกุมหนึ่งคลายคล้วนโจเต้าฉบังเห็นไหมกี่คลายคล้วนมาลองติดตู้บงกุมหนึ่งคลายคล้วนโจเต้าฉบังใต้เปรียงส้มอ้อยเปรียการณาตรงเครื่องเปรียปัวรีดระบบตรงวิ่งโอเคอาฮับตายคลุนเทือคลุนปนตายยุสพัดดอดได้แต่จำมือจิตหาโอเคมีในทางเกี่ยนต้องไปปรุงแต่ว่าคืออาฮับคือสำหรับเจ้าแหละเราจำต้องอาฮับชนะจิตหาโอเคจังหนึ่งเยิ้งหนึ่งคอมปรังอ่อยเธอตุ้ยปีเอาไว้เดมีกายานี่ยี่เราจำต้องสลายยังสลายกินประครูขณีโอเคข้อมาเผยบำใบมาล้อมเตี้ยอ๋อคุณปรางโดยชนะสลายอิสราเอลหนึ่งยูสภัดเจสลายยูดาก็ล้างเตอร์แอกรองรามุสกาลัดนะกิตเตอร์สมอร์พุงให้สลับแอสลายอิสราเอลตรงตู้เตอร์ยูสภัดถามตู้บังกุ้มหนึ่งคล้ายคลุนโจเตอร์ฉบังมีในทาอัดมีไอสันทานเจสลายเตี้ยโอเคตู้บังกุ้มหนึ่งคล้ายคลุนโจเตอร์ฉบังใต้เปรียงนะใต้ยูสภัดนู้ส้มเอาประการณ์นะตรงเครื่องประปัวริจระบอตรงวิ่งยูสภัดเปะเครื่องธรรมดาจีสไลโอเคสไลอิสราเอลก็คลายคล้วนโจเตอฉบังหนึ่งกีรีแอสไลซีรีบานบงกวบดอลปู่เมตัวโรเตจมบังตรงถาก้มเอาโตหนึ่งเนี่ยนาหรือตัวโตหรือถมกระไดโจรถตายหนึ่งสดายอิสราเอลมุ่ยปนนอสมโตโจต่อตายหนึ่งสดายอิสราเอลมุ่ยปนนอมาลองติดโอเคยูสภัดอาหารโอเคยูสภัดเปียเครื่องสดายธรรมดาเตาสังเกตอาหารตายกลุ่นโอเคจมพุสิริข้อ30รีไอสดัดซีรีบ้านบงกวบดอลปุ๊เมตัวโรเตจมบังตรงถางก้มอ้อยโตนึงเนี่ยนาก้มอ้อยโตนึงเนี่ยนาซอตัวโตหรือทมกระไดโจลโตตายหนึ่งสดัดอิสราเอลมวยปนนอท่านเนี่ยนาก็มันไวเด้โกดาวคือสดัดหนึ่งปนนั้นสดัดนึงกีกีกระไลคลุนกีปลายคลุนกีกีคลายคลุนโอเคสามมวยโดยชนะการปุ่มเมตัวเตียงนุบานเคินยุสพัดถังด้วยเคินจำอังจังสดายเอยุดานเก้ก่อนนึกถานี่จีสดายอิสราเอลเฮ้ยโอเคเก้เคินยุสพัดเก้ถ้าอสดายอิสราเอลเฮ้ยเก้ก่อใบเตอบ่มร้องโตหนึ่งตรงแต่ยุสพัดตรงสายหลังเฮ้ยเปรียวหวาก่อเพราะช่วยยุสภัดอัมพิวนิวดาวปริยวาปริยวาช่วยบรรดาอ่อยเกทอยเจงปีตรงเตอร์มีนิทาประอองกาปีอยุสภัดประอองกาปีสดัดยุดายุสภัดดาวละเกมาวชราอันไปเกมรงสำหรับประอองประอองอัมพิวนิวดาวปริยวาปริยวาช่วยโอเคสามสิบปีการปุ่มไม่ตอบคืนถามันเหมือนเจสดายอิสราเอลที่เจสดายยูดาห์แต่การปุ่มไม่ตอบคืนถามันเหมือนเจสดายอิสราเอลที่นู่ก็เล่นตามต่อเติมปีโปรโกดาวเกคือสดายอิสราเอลมันเหมือนสดายยูดาห์ที่ให้ก็เหมือนกองทัพก็เหมือนทหารก็ไปก็ปอกแหลกโกดาวเกคือจับหรือก็สำลับสดายอิสราเอลข้อ33แต่มีมนุษย์เนี่ยยึดธนูบังปลิวเตา
อัดมีนโกดาวเทคือบังเปรียวโอเคตายมีนมนุมเนี้ยยึดธนูบังเปรียวเต๋อเต้าสดัดอิสราเอลเหม็นที่ใจดันเต้ปรุยหนึ่งให้ก็เหม็นเปรียวได้เนี่ยน่าดำรองปรุยหนึ่งไอ้จอมสดัดอิสราเอลสดับมันลองติดข้อ33ตายมีนมนุมเนี้ยยึดธนูบังเปรียวเต๋ออดบานปรับไทยจีนเนี่ยนาเต้มีนมนุมเนี่ยยึดธนูบังเปรียวโอเคเต้าสดาจอิสราเอลบังเปรียวให้เต้าสดาจอิสราเอลมันเหม็นเชื่องใจดอนติงเอาไว้ได้ฮาวราบานทลายจุ่มเนียงคือคลายตัวฉีบกาปิดขนงจุ่มน้อยนามุยมันขาดพระองค์หนึ่งทั่วคลายตัวฉีบกาปิดขนงจุ่มน้อยมุยนามันขาดมีในท่านเนี่ยยึดธนูหนึ่งชบาเจียมีนกาบังกัวบินเชียปีเตปดาปีเปรียหรือก็บันดาลอ่อยเฮ้ยปรุยนิสเซาก็มีนเตปดากันปรุยหนึ่งเอาตัวจอมสดายอิสราเอลแต่กี้กันไล่ขลุ่นทั่วชีติฮินสามัญหรือก็ชีเมตัวดอกจังทั้งปุกเกอดังทัศน์สดายอิสราเอลมุ่ยนาทีปรุยนั่งก็มันดังได้ตัวแต่มีนเตปดากันปรุยหนึ่งตัวจักจอมหรือก็บังจอมอาหับได้เกี่ยครายคลุ่นหนึ่งปีพรุ่งอเมนาดังเรื่องนั้นได้เมียนแต่ยุสภัทมุ่ยเด็ดดังหายบางปอนดังให้ขนมสมอระพุ่มเกี่ยเปียมุ่ยเกี่ยเปียเครื่องสักอเมนาสกอลไทยจีนนาที่เกี่ยสมกอลดักดอยสากาดสิเปียปันแต่เตหินมุ่ยมุ่ยเปียโดยโดยขี้เกี่ยดังถามมุ่ยนาเตอมุ่ยนาที่หายปรุ่นยี่สาวก็เวียนสกอลได้เมียนแต่เตบดาที่ได้กั้นปรุยหนึ่งหายแต่จะจำหรือก็ต้บังจำจำหน่อยข้อ33แต่มีนมนุษย์เนี่ยยึดธนูบังเปรียวตัวแต่มีนมนุษย์ยึดตัวแต่มีนมนุษย์บังบันมีนปรุยเจงเต๋มีท่าบอกประอองทวีกาติงอ่อนหนึ่งโอเคแต่มีนมนุษย์เนี่ยยึดธนูบังเปรียวเต๋เต้าสดายอิสราเอลตรองปรลอเอากระจอมจมหนึ่งสายบ่ป้าเอากระก็มันถลีจอมปลอดมันเหม็นจีเรื่องใจดันตีเตปดาเมื่อเคยให้จ่าชุดโอเคมาลองเตียนแต่เมียนมนุษย์เนี่ยยึดธนูบังเปรียวเต๋อเต้าศึกดักอิสราเอลตรองปลอดเอากระในตรงดูชนะตรงเมียนบรรทุบงกวบไปนึกเปล่าไปนึกเปล่าล่ะตรงเมียนบรรทุบงกวบตอนเนี้ยบ่อเปรริจรถตรงถาโจลเนี่ยบังฮีตรลับรถนวมยืงเจงปีปูตัวเต้าไปนึกจับดำสกอลโอ้สไลด์สไลด์สไลด์อาฮับอาฮับพระองค์ปรับถารถกิจเต้าเต้ามาธนูให้เต้ามาปรุ่นให้จอมปนล้ออ้าวกระตะบัดยืนมีนโรบัวเชี่ยตมงนไปน้องเกดังทัศดายใช่โปรสดายนั่งบ้านมังกรบินเชี่ยกิสควอลสมเลงกิสควอลดังกิสควอลตราสดายดอจังเต้าสดายนั่งปราบเอาเนี่ยเนี่ยรถเต้นนั้นเอาโน้มตรงเจงเต้าปลัวตรงเต้าโรบัวเชี่ยตมงนข้อ34เนื้อไงหนุจมบังก่อการตายคลั่งหลังปนตายสดัดอิสราเอลตรงปะไออ่องเนื้อขนงเปรียริจรุดตรงมีท่าดูลพระเดชเนื้อขนงรถเตะต่อสู้หนึ่งปุ่เซรีดอราบดอลลิงยิลูกดอลเปลประหาลจีทงไงลิกนุตรงกอสุกุตเต๋มิกยาทำไมทำบาสันเจียบาสันเจียบาสันเจียตรงได้ยิงหมอกวิ่งโดยซอกซานปิด
นุคือพระเยโฮวาเหมือนบ้านเมียนพระมันตูโดยซาตุบังกมติรู้กวดไทม์ติดถามิกยาถาเอาจนเตียงลายเอ่ยโจสนับจอมเอาจนเตียงลายเอ่ยโจสนับจอมอาฮับตายครูนเธอจิตหินสมัยเปียอากรอกเปียไอธรรมดาให้ปุซีรีมีแต่หินเคิงสดาโยสภัทสมานทาอสดาอิสราเอลให้ตอลอมปวดโยสภัทอธิษฐานพระเยโฮวาช่วยกรบกิดอถอยวิ่งให้กิถาโอ้มันเหม็นชีสดาอิสราเอลเต้คือชีสดายูดาตะกิดอถอยวิ่งมีนมันเนี่ยเกเตียงธนูเกยึดธนูบังปริวโอเคข้อสามสิบใบแต่มีนมนุเนี่ยยึดธนูบังปริวตึการยึดก็มันเหม็นปริวการบังก็มันเหม็นปริ้วคือมีนบ่งนอพาตินิเปรียนเอาไปกลอยขนองให้ดำไปสรอบตามบ่งนอพาตินิเปรียดเยโฮวาแต่มีนมนุษย์เนี่ยยึดธนูบังปริ้วเต๋อเต๋อสดายอิสราเอลมีนในท่าเทวดากั้นอับรูยังเต๋อจะจอมปนล็อกเอากรอเทียดทำมาแล้วเป็นอะไรยังบังเต๋อมีนสิบออยบังอย่างจอมจนนกมีนมันจะแต่บังเลงตีน้องสมอระพุ่มมันเหม็นจะแต่บังเลงตีให้โดยใช้ปรุญหนึ่งคือฉบับจีนมีนเตปดาในเปรียการให้จับจอมปนล้อเอากระติดให้ปรุญบังแบบยังบังเปรี้ยวทำให้จอมปนล้อเอากระบานเอาสรอบตามกาทลายตุ่มนี้ระบบฮาวรามิกยาได้เกี่ยมวยกับเพียงจับดักกุกจนจำแต่นมปังนั่งตึกดอยเวตเนียให้มิกยาในเองนี่ยิ่งถ้าบาสนาจิตรงได้ยิ่งหมกวิ่งโดยสอกสานปิดนุคือพระเยโฮวาเหมือนบ้านเมียนเปียมันตูโดยซาตูบังกุมตีเอาจวนเตียงลายเอ่ยโจสดับจอนี่จีเมรียนเลิกตีปีได้ปาบังเรียนอคุณเองเอาโยธาฮาวรากาได้ทลายตุ่มนี้ก็อาจเขาได้มันซ่อนอมทาฮาราบุญโรยนังคลายเจฮาราคลายคลายที่เมนตีปรุงเมียนวิญญาณกูฮะโจลเวิลมโรคพิปัจจบันฮิวิงรอดไงนี่ป้าชื่อนู้แต่ชื่อถาทีบีโยชัวปัสเตกรีบานทลายตมเนียดูขเนียถาอาโคโรนานี้วิสลับเมนให้ป้าอดชื่อกาประโคประกาตามวิชุตามตูลตัวเตปีพรุปุเกนั่นคือนกรามองกาอิลูมินาติงเตียงออกปฏิคมายก็นกรามอำนาจเกิดได้เนี่ยก็เป็นปกอดดังเรื่องเตตัวแต่เนี่ยนู้ถนัดเลยบันเกิดดังเรื่องนั้นสัตย์โจหะตะเลคาจะมวยองกาอิลูมินาติงสัตย์โจหะตะเลคาดอยโลหิตให้อระเวียนังเอาบนสะเมียพระสเรนีโอนบองทรวสมบัติเอาไว้ได้มนุษย์จังบาลวิเอาปนตายประหลงจบคมหายเมเรียนทั้งไงนี้เธอเอาคนอังกฤษพิจารณาลังวิ่งก็มอยบัตรเต็กเจ็ดก็มอยบัตรบองสิกได้จมเนื้อเตะโตงหนังปุ่ห่าวร่ากอดมันบานทลายตรงนี้โดยจัดไอ้ปีโปรไปคอปีมันมองพาตินิเปรียหายมันเม้นแต่ที่บีสวมมันเนี่ยตีได้ทลายคือมีนฮาวราบเซิงที่ได้ทลายหายก็ตอมออดก็จุยอติทานก็มีนปับสเตอร์เซิงเซิงที่ได้ I want to hear Pastor Chris prophesy too โอเคจำปาโรวิดีโอหายจำปาบอกเอาเองเอเมน Pastor Chris บันยัยทาโคโรนาไวรัส is dead โอเคนี่เอาไว้ได้เปรียบบนตู้ได้เจงปีมอด Pastor Chrisส่งพระองค์ปฏิญปอบนตัวปีกาตอมออดหนึ่งอติทานจิมวยหนึ่งดูเจอบินิฮินจังไงพาสเตอร์บินิฮินจังปันพาสเตอร์บินิฮินก็มีน้ำหนาวจิ้นของการโปรเฟสไซต์ปันแต่พาสเตอร์กรีก็เมียนก็ได้น้องวิญญาณขบวนปะป้าหนึ่งโรวิดโอหายหนึ่งปองฮอออยฮัมเพียบานเคยส่งพระองค์ปฏิญปอเอเมนหายส่งมาคนกึศปีจานนาลางวิ้งให้อโกนมันทมทวดนองวิญญาณรึแต่ม้วนมูลหลังสมสเรเกฮาวถามฟรีกังบองปอน
จับแต่เปรียบันตูจับแต่เปรียกัมปีจับแต่นโกทานซัวก้มเอายกจัดตุกดะหนึ่งโปรมีนได้ลือตามวิชุตามตูรตัวปีพรูเหมือนเมนมาปีเปรียเตกูชีมัดโชบายระบบขมังสตรเตส้มยกจัดตุกดะจีมวยหนึ่งเปรียบันตูให้ปุฮาราได้เปิดประกอบป้าป้านี่ยายนี่เหมือนเมนเอาคนไออูดอ่างท่าโอ้ป้าป้านี่ตรำตรำเมนจังตีคนไอตามฮารามุยนากระดอยเอาแต่เจ้าฮารารบกเปรียดักลูนกรอมสลาบรบกวดนกรอมเปริงตังรบกวดตึงให้เมียนกับไอกวดหนึ่งจุยบาสันเจี๋ยมันจังนกรอมเปริงตังรบกป้านี่ตีโอเคอ๋อคนร้องอ๋อคนร้องหามพี่ทำมาคายให้ได้กวดน้อยจมูกเปรียมตูบ้างตุ่มนี่อดคางเงียบเถอะหอกคนพร้อมอาเมนเมรินไทยเถอะไอ้คนนั้นพลื้อบนติ๊กให้ยุลบนไทม์เตียนให้คนนั้นยุลจะบาดจิงเกย์คือนกโกทันสู้ให้ไอ้เมียนวิญญาณกูหอกป้าบานปราบหายท่าเรื่องคลาบป้ามันอายหนี้ยิ่งปลุกคนไอ้นกใช้มันอายจะตัวยกบ้านโดยเมียนวิญญาณกาสหาวเมียนวิญญาณคลาบวิอายพักเปล่งตั้งระบบเปรียได้อดมีนปฏิกรรมให้มีนวิญญาณระมุ่ยจำนวนได้อายปราณีมพระเยซูได้อดเช็คหมดได้วิจิกาพตุยเอาไว้ได้ปาทั่วปวงเรียนคนเองปั้นใต้ปะปามันบอกจำเฮียนเตอร์ตีมูลหายไอ้ก้มอ้อยบาดตึกเจ็ดให้ก้มอ้อยนอนมาคนเองมีนเพียบเพลคลายให้โดยใช้ปะปาเรียซาเอาไว้ปั้นใต้เบอร์ซันจิตงอลหายปะปาจะบาดเจ็ดชายตอบโดยจะมีนวิญญาณในจำนวนสเวียปอลเมียนเนี่ยเมทมุกนะอาบทมุกให้กี่จองเล่งสายจะมวยวิญญาณให้วิญญาณนู้นมีอำนาจแมนให้กี่นอมคือดังวิญญาณนักนองพิจารณามวยนึงกี่ดังวิญญาณให้เอาวิญญาณนู้นยัยเตอร์ปุ่มเมทมุกนึงท่าเนี่ยปอลยังสควอลคลาดได้พระเยซูยังสควอลฉบับนะให้เจ้าเองวิญญาณชินเนี่ยนะได้ดังยังนึงมีท่าวิอาจปราเนียมพระเยซูเจงตามหมดหมดได้อัดเชได้อัดขดดาวได้อัดเรียบนตัวมาวิญญาณสตุกันตรุปอาเมธมุกหนึ่งปีโปรเมธมุกนั่งเวดังท่าอังดังอังนองเนียมเปรอะรบบสเวปอลรบบปอลแล้ววิญญาณนั่งเวอัดคลายอัดเพย์ได้ยังเต้าเวคราวหลังเวกันตรุปตัวเลเมธมุกอันหนึ่งให้เมธมุกนั่งโหลดรถเจงตามปองอุ้ยดอยคลุนตัวเตสอาร์รนิลโรนอลอาลปิงมากรองมาสระเรื่องนี้เหมือนจะอาจกำบังที่เป็นอาเรื่องนังกาดลางหมอกให้บานจาตุกนองเปรียกปีเม้นหายเรื่องใดมนุษย์รถสราตามเพลย์คือมันจะเรื่องมวยได้อาจกำบังตีอาเมนนี่จะอุทิศหอมมวยติดได้อาระวิอาจปราเนียมเปรียเยซูเจงตามหมดบานเรื่องมุ่ยเทียบป้าเลิกก็จะหอบปีโยบนะเป็นนั่งอาระวิจังชนินิโยบให้เวลางเตอร์นโกทันสัวให้ได้เวลางเตอร์บานองอันในญาติเอาเวลางเตอร์ให้ป้าทบทวนเรียนถามวิป้องต่ำเละวิจ้องมากไหมเนี่ยให้ได้เวลางเตอร์บานป้องอันในญาติเอาเวลางเตอร์ป้องต่ำเละวิบานก็อันในญาติเอาเวลางเตอร์บานได้ให้เมียนกาไอได้ปรองทูเหมือนบ้านให้โดยฉะนั้นเวียจ้องทูบ่าวหยุบเวียดักข้อสัญญาชมวยเปรียถ้าปรองอ่ะหยุบในมันสลายปรองเต้เวียนี่ยัยนั่นก็ทานซัวเชื่อมวยหนึ่งเปรียให้ปานี่ยัยให้ถ้าทานวิญญาณคืออดมิ้นปรุงได้นั่นเต้เทวดาอาระก็เนิ่นนั่งเทวดาเราบอกเปรียก็เนิ่นนั่งทานวิญญาณคือเหลี่ยล้อมขเนี่ยให้กลุ่มนึกสมานธาโอเทวดาในเปรียชบังจะมวยเทวดาบาระกรุเปไปเรียนจังอัพเต้บาสันจะยังมันมองกว่าบัญชีเต้เทวดาในเปรียมันเตชบังจะนู้ยังเต้บาสันจะเทวดาระโจกน้องรูปเรียงกายมันรู้เหมือนเนี้ยเทวดาบอกเปรียนโชว์มือจังไงลูตราโนเปน่าโนเปน่าเยอะเลยมีเปรียบัญญัติบาสันมองกว่าบัญชีเอาเทวดานั้นเต้ากลมชัดเหมือนตั้งบ่มันจังเต้เทวดาโชว์เอาไปมั้ยปลัวเทวดาในเปรียสดับองค์ความเปรียเห็นไหมเรื่องชรานั้นเราขนมเปรียกุมปีได้ป้าป้ามันจ้องลึกในใจ
จมูกมนุษย์มูกจมูกให้ป้าป้ามันจ้องเอาบาดตึกเจ็ดกี่ได้ให้ป้าป้ามันจ้องเลิกทางเวียคลังเจ็ดคลังเท่าตามกับปิดวิญญาณอะระเมียนวิญญาณคลังโดยอะระมนุษย์คลายจะเจียระโดยสามเมียนวิญญาณมวยเทอร์เอาลูซิเฟอร์คลายตัวเจียระลูซิเฟอร์เจียเทวดาเจียกายพระเจียดาระปัจจัยเมียนวิญญาณโจลพลัดโดไอสันธานลูซิเฟอร์นั้นบายตัวเจียซาตังหรือก็อะระอสาวได้ขมิ้นสไลออร์บอกเปล่าโอเคปะป๊าปะตรงนั้นวิสิจมรุนนะออกคนพร้อมก่อนคนอายุเกิดพิจารณาเต้าคือวิญจังแมนโอเคให้โดยใช้ปีเป็นนิตาเต้าก็มอยต่อสลดก็มอยเพคลายไอเรื่องปลอดจมูกได้ยังไงในยีอาติธานดอได้เต้าปัตย์มีเลขณะพิเศษพิเศษโดยวิญญาณของเขาให้ไอ้นนโกธานสุบานบอกอันนี้ยากวิญญาณของเขาก็ให้ทุกการจมูกสำหรับนโกเปลี่ยนได้มันเป็นสำหรับกับเขาสำหรับนโก้ดิคือสำหรับเธอการเอาพันได้ดิป้องอาจปราบปราบไว้ไปตั้งอ่ะสำหรับเสรีลอระบบเปล่าด้วยเรื่องโควิดนี้จิตดามยังตรมือเคยพอลวิจิมิญโดยสายโควิดนี้บันซ่องสำหรับซ่องคาทอลิกบานเป็นเยเปิลโจฮัตเลคาโรเบียงริจรัฐาปิบาเตมุยไฮศาสนาเตมุยเพื่อไอเปลดอกเคลียช่างไงเติมปุ่นจีเปเติมกิภัยคลายกิต่อสลดนังการสลับป้าจีธานเอาสลากองปีไปให้เจ็ดบานเพิ่งเรียนบองปองเตปีโปรอาร์ตกับบางในทานวิญญาณนี้ตัวแต่มีนอุปกทานวิญญาณบางสำแดงเอายืนเอายุลบันอาจยุลซีจมเริ่มบานไอป้าป้าส่งออตโต้ดอกบองปองยืนได้ออตบานเรียนหรือกอดบานจุลปีกลางเงินนั้นให้ไว้เบาะปุหาราให้กอดอันเป็นครั้งหนึ่งยังตีชื่อเติมกอดหนึ่งฉบับจิตหาปรองไงอดตัวปุกิเต๋อปีโปรกิอันหนึ่งทาเกทเวอไอหรือก้อนยี่ไอตีบาสันจียังมันจุลหรือก้อนมันดังยังน้อยเสียมแต่ไม่ก็ไม่ปักปอลเปล่งตั้งระบบเปล่าให้บันไดเฟซบุ๊กบันไดยูทูบนี่มันเพื่อเอายังกับจากคณีมันยังเตรียมซับซ้ายดำนังล้อเมียนมนุษย์ชราหนาได้เตรียมกาดำนังล้อมันเหม็นเตรียมกาเอาโกนประอังชั่วประไกตัวเต็งเนี่ยข้อกับปีนี้ข้อกับปีนี้เนี่ยไอ้ชื่อฮาวราเจ้ามันเตรียมเนี่ยไอ้สตาร์ครูนี่มันกัดว้าวเตรียมปราบบันไดนี้สำหรับบำร้านโกเปรียบ่ายยังมันเป็นจัดเก๋ชุบตามเก๋ชุบเต้ก้มปราบเปี่ยสมใดนามุ้ยตัวหนึ่งเปล่งตังระบอกเปล่าตรำตรำเทบยังมันโจจิตติให้ป้าปราบหายปราบเทียดถ้าเบอร์เกนในเย่ไอ้กระดอยป้าเลือกตึกจิตถ้าอ่อยเนื้อสิงิมมูลหายใดยังเนื้อสิงิมยังชนเนี่ยนะมัดกันก็ได้ข้างป่ามันบัดชลายตอบตัวเกย์อ่อยเนื้อสิงิมเปรียบยินบ่อสดกันก็ได้ข้างป่าเฮยมันบักไว้บอกนี่ตะวิ่งตะเมาเนาะเปน่าโดยพระคัมภีร์ยูฮานยังบานอ่านจมวยมามีจังเปน่ายังไว้บอกนี่ตะวิ่งตะเมาคือยังบ่มราอะระโดยปุพพาฤาษีปุอาจารย์เกทำไหมเกทายังจิปูจมโบอาประหัมหายโดยฉะนั้นยังจิปูมุยดาลโปปิงตะดอยประโปนุประกุณในเปรียปริสูตรงเมียนปรูทำไหมจ้าเมนบัสันจิไอสตาปองควบอาประหัมปัญต้าไอ้เหล่านี้ไอ้เหมือนมันสตับของกบอับราฮัมเต้เนี่ยไอ้สตับเอาปกมุ้ยทิศคืออาระให้โดยฉะนั้นไอ้เหมือนเมนชีโกนโรบอับราฮัมทิศเต้คือจิโกนอาระยื่นสตับของกบเนี่ยนะยื่นทัวร์กาเอาเนี่ยนู้ยื่นคลายจะจิโกนโรบเนี่ยนู้สตับของกบเปรียคลายจิโกนเปรียสตับของกบอาระบอมราโนกอาระจิโกนโรบอะไรบนด้านเฟซบุ๊กยูทูบทวิตเตอร์บนด้านอินเทอร์เน็ตนี่ยังเตาเปล่าปลาอ้อยสโลตามบนนอพาเตนิเปล่าเชี่ยเพียงปาตังกิจนี้บ่ยังมันโจจัดครูน้าหรือก็ฮาวรามวยน้าบล็อกจาวหายกไปวิลีสายดำนังหล่อมีนวิญญาณชราหน้าเตากาสังกรู
มีนวิญญาณเต้ากาเปรียเยซูชราณะก้มยกไปเวลีป้าถึงกิจนิไอให้นอมคณีตั้งครูนท่าจะเนี่ยตรมเต้าชมเต้ายกไปเวลีนั้นในยี่จมูกเนี่ยได้อัดชื่อซอบสายใจใจเปรียบเหมือนตู้เชียงซาซาดำกลางปล้องดำใบอ้อยโปรมีนี้บานลื้อรู้ยังรู้นอกไปจงกล่าวให้อ้อยโปรมีนี้บานซอบสายดอนเนี่ยได้เหมือนชื่อมันเต้ายกคอของปีหรือไว้บอกเนี่ยแต่วิ่งแต่หมอกน้องใส่เรียงกายหรือบอกเปรียกรีทั่วอ้อยรูปเรียงกายปล้องป้าตังกิจป้าตังกิจเปรียงตังทั่วอ้อยรูปเรียงกายเปรียกรีหนัวรุงกือโก้ดาวเยอะเหมือนเหมือนคณีไอ้เหมือนเหมือนรูปเรียงกายนี่เต้อาไดชุบไวเจิงชุบไวมอดชุบไวติเจียเต้อาเจิงชุบแทะเจิงมวยติเต้เยอะเต้าประไม้ประโมลเนี่ยแหละตอนชื่อหมอกโจรวมเสรีเรียงกายระบบเปรกรีนั่งเหมือนยังถูกเต้าอำนาจเตี้ยนมีนข้อเขียนปัญไตสำคัญจริงๆปรนเรื่องวิญญาณมนุษย์ไอ้บานสองกลุ่มเรื่องไอ้เซนที่รองจำทั้งไอ้จมลมจมเรียกเต้าบ้านครับครูนี่เต้าครูนี่คลายคลายนี่กายนี่จ่อนี่กายนี่ใจว้าวแม่ป้าป้าอดมินเนี่ยนี่กายแม่ป้าป้าอดมินเลือกติดจัดไอ้โจรวมปัญไตสุธาป้าป้าปัดถึงเกจเต้าโจขนมเกหะตมปัวเกโน่จังหวัดทำมินมนุษย์ชราหนาเต้ากาสิกใดสองครัวให้ขนมระเวียงยื่นชีโกนประอังจิรูปเรียงกายเปรคริชีเวียงขนมกาปัตตังกิจนี้นั่งเต้าบักเกจใจมันละอบล็อกเกจ้าดาวใจเต้าหายกไปเวลีเดลบองปอนกับใจมือวีดีโอไอตะปีนั้นยกไปเวลีใจใจเปรอะบรรทุตเมื่อเนี่ยครั้งกุยริก้นปัตตะครูนัยอัดบานถือไอติอัดบานติใจใจเปรอะบรรทุก็ขมิ้นชีเรียงก็ขมิ้นเพราะจมูกดัญญาระก็ขมิ้นทั่วบนจมูกตึกก็ขมิ้นอ่านเปรียบประตูก็ขมิ้นให้บองโอนโจมมือเนี่ยได้ริกุนฮาระหรือก็ริกุนครูกงวิลนาหรือก็เนี่ยแดงกุยริกุนตาขนมเกฮะตมปัวเกตาเกบานทั่วกาเอกละร้องเอายื่นสังเกตมือพอลพลายได้เกบังการเบอร์เกบังฮาเรื่องก็สมิติกว่าเกี่ยวกับข้อเรื่องโควิด19กรุธนาจราจอกับพลกกับพลายมาหุบนิชงั้งสะอาดนิสะอาดให้เกริกุลฮาราริกุลครูกงวิลมันเตาโยติจิสดับเตอธิษฐานโอเคเป็นเต็มอคุณพระป้าจะเท่าไม่เรียนนี่อัดมีเนี่ยบังเรียนเต็มป้าพ่อผมเรียนมาดองหายทางนี้จะสกัดเดิมเล็กไปโปรป้าบานเมื่อจมวยมามีหายเคยอยู่บอกละได้การมันปิ้งจัดหายจะการปิดเมรีนี้มันเข้าโกนาหรือก่อไว้ประหาเนี่ยนาหรือก่อเนี่ยใกล้นาตีป้าในเยี่ยขณะจิตตู้เต๋อดำใบบ่มพลื้มันไทม์พรุ่งนี้โกนป้าได้กำปองแต่มือก็กดชงอได้หายจะการปิดจะเรื่องมวยเดี๋ยวอ้อตีได้ชงอให้คอมสไลด์ชิ่วก็มอยลเคยถาปลาใจใจนี้ดำใบเข้าหรือก็บันเตียบันเท้าเนี่ยนามวยเลยส่งใบแต่ปลาก็ทัดนกนงกาเรียนสดได้ออดมีเนี่ยนะเจสตัวหรือก็จุ่มเนียงดูจิเปรติหากดูฉันนายมีนกาพลอดมีนกาจัดล้อมมีนกาออดไอเทลนตูบาพายตะมกเตียดก้มเนาแต่ดูให้ระนิลได้นั่งกราบล้างด่าตัวเตียดหากดูฉันได้ใบสั้นจิตสับเมรีนิหายบะเมียนกาโคชกงปิดดามไอ้แก่สำรัวทึกจับไปให้บรรโตกาเงียบรองแทนทิศเอาไว้เดปาเธอเมรีนิซาหลังวิ่งนอมไอ้คนไอ้คมปาถึงกิจเปล่งตังระบบฮาระบะสั้นจิตมันเป็นจัดฮาระหรือก็ยุลจะล้อมปีฮาระก็มอยปราปีหรือก็ในใจไอ้ตัวหนึ่งประอังตับปนังตีจุนกาจัดยื่งวิลมัววิสัสซาเกสูไอยังจองช่วยเกมเป็นเต็นยังจองใจดมเล็กในการเจ็ดดังนั้นบักเกสเล็กนี่น้องการเจ็ดดังเปิดประกอบโอเคปัญหาเหม็นที่เกจเจียงยื่งเกยโยธาเกจเจียงเปรียกกับปีเจียงยื่งให้คนไอ้เต้าปะดาวเกเบียบไหม
พระองค์มีพระธรรมตูท่าเนี่ยชื่อตรกากรุเป็นมีในท่านเนี่ยได้ละงงที่ได้ตรกาตมรายวิจิปรัญญาให้บอกแกอู้ท่ากิเจหายคนไอ้เมียนปีไอ้ตัวปัญญุลกิติดให้บอกแกปัญญุลยังเข้าหายนู้ไอ้สิ่งนี้ต้องไว้บ่อเต๋อไว้บ่อหมาไว้บ่อเต๋อไว้บ่อหมามันเจ็บจับมันหายเจ็บหายโยไปเรียได้สักสี่หนึ่งอ่านพระธรรมตูหรือก็ศึกษาเต๋อหรือก็เชื่อมต่อสารมังการพระองค์เต๋อหรือก็ไลฟ์วิดีโอเต๋อท่าบองโพนะมีในหน้าชื่ออัดยมจังติดท่านเอาหรือก็มีในหน้าจังเธอที่มันตัวอัดแล้วเนี่ยบนไลน์เฟซบุ๊กยมบากหายทั่วที่มันตัวตามระยะยมกบานได้โยกไปบริเวณนึงอ้อยบานพอลจุ่มในวิ่งจีจีงปัดตั้งกิจเขียนปัดตั้งกิจเขียนปัดตั้งกิจเขียนไปบริเวณคล้ายไปบริเวณคล้ายอยู่พระองค์มันเป็นจัดพระองค์มันสอบหาติดๆบองปองจุ่มโจทำไมสมมิตาแชร์ให้เมื่อวิดโอนี้มาลองติดจ่ออาเมนฮาเลลูยาสมพระองค์ประทานโปบันไทม์ให้บันไทม์ติดขนมประเนียมหนึ่งประกุนดอกปูบมพอดคือพระองค์จากพระเยซูคริสต์อาเมนบ่มีสมนูไอ้จำงอลไอ้พญาซามาป่านึงใจรมเลกเอาไว้ได้ป่าเจ๊ហើយពឹងផ្អែកដោយព្រះវិញ្ញាណបរិសុទ្ធសូមព្រះអម្ចាស់ពោសូមអរគុណព្រះយើងនឹងជួបគ្នានៅពេលក្រោយទៀតអាមែនអរគុណព្រះ